อ้ ปีใหม่พอดีนะ มื้อนี้วันที่เท่าไหร่ 31 บ่ 31 เนาะ มีโยมมานำประมาณ 11 กับพระพอดี 11 หมอลำคณะนี้มี 11 เพิ่นเคยเห็นหลวงพี่ตั้งแต่เป็นเด็กเลย หลวงพี่อยู่ที่นี่ เนี่ย บ้านหลังเคยอยู่เนี่ย แต่ว่าหายไปแล้ว บ้านโยมพ่อ อยู่หน้าบ้านสีเนี่ย สีแดงๆ เนี่ย แล้วก็จบ ป.1 ที่นี่ โรงเรียนบ้านโคกกลางโนนงาม แล้วก็ไปเรียนหนังสือ ป.2 ป.3 ป.4 ป.5 ป.6 ที่โรงเรียนบ้านหนองบัวโสมนะ เพิ่นมาก็เลยเล่าให้ฟัง เป็นบ้านของ อันนี้บ้านนี้เป็นบ้านโยมพ่อ ฝั่งโน้นก็เป็นบ้านของโยมแม่ แต่ว่าไปเกิดมาอยู่ที่ร้อยเอ็ดนะ เป็นสามเณรวัดบึงพระลานชัย จังหวัดร้อยเอ็ดนะ ตั้งแต่ พ.ศ. 2541 31 มีนา 2541 แล้วก็ไปอยู่ที่กรุงเทพมหานคร 2548 บ่คิดว่าสิบวชโดนเนาะ แม่นบ่โยมแม่ บ่คิดว่ามันสิเลยเถิดไปเนาะ ย่างบิณฑบาตในมื้อเช้าก็สังเกต โอ้ เฒ่าไปหลายเนาะคนเนาะ เฮาเฒ่ากัน ปีนี้หลวงพี่ 40 แล้วเด้ อายุ 40 แล้ว แต่ว่าบวชตอนอายุ 12 ขวบ บวช 12 ขวบ 2541 ปีนี้ก็ 2568 แล้ว เวลาผ่านไปเร็วเนาะโยมแม่เนาะ คือเพิ่นบอกว่าเวลาและวารีมิได้จะคอยใครนะ เรือเมล์และรถไฟก็ไปตามเวลา โอ้เอ้และอึดอัด มันจะพลาดปรารถนา ชวดแล้วจะโศกา อนิจจาเราช้าไปเนาะ เดี๋ยวมื้ออื่นสิมา มีมาไวดอก มึงส่ง เพราะว่ามื้อนี้ มื้อคืนนั่งรถตั้งแต่บ่าย 3 นะ ฮอดจักโมงฮู้จักบ่ เที่ยงคืนนะ เมื่อยก็เป็นพักเลย ทีแรกตื่นมาตี 2 กว่า โอ้ นอนจักหน่อยก่อนนะ ยังเมื่อยอยู่ ก็เลยนอนไปอีก ตื่นมาโยมแม่ไปเอิ้นนำมื้อเช้า อ้าว 6 โมงครึ่งแล้วนี่ ไปเฝ้ามางุ่มมางาหลา ตื่นมาบิณฑบาตที่นี่ แม่น ก็เลยนั่งรถมา เลยใส่แผนสองนี่ แผนหนึ่งบ่คือหรอก ย่างนั่งนำบ้านคน นั่งรถหม่องใดใส่บาตรก็ลงรถ ใส่บาตรแล้วก็ขับรถ ให้โยมพ่อขับมาแล้วก็มาฮอดนี่ก็ คันซั่นเดี๋ยวมันสิสวยเนาะ เดี๋ยวสิพากันไป แล้วมื้อนี้พากันไปนา ไปไฮ่ไปนาปกติบ่ ไปอยู่เนาะ ไป 365 วันเนาะ นี่แหล้ว แต่ก่อนโยมแม่ก็พาไป ใส่ เอา ใส่รถ ใส่หมวกไหนก็ใส่รถ ได้บุญคือกันนะ อยู่ในใจเฮาอยู่เนาะ ได้ บุญได้บ่ยากเด้ มันยากกับเฮาอยู่เนาะ เห็นบ่ แต่ก่อนถ้าบ่ได้มาบวชจังซี่ก็คิดว่าต้องเอามาใส่ในบาตร จึงจะได้บุญเนาะ ต้องรับพร ต้องยะถาสัพพีจังซี่แหม แต่ก่อนคิดจังซั่นล่ะ เห็นแต่เพิ่นพาเฮ็ดหวา ผันมาบวชแล้วบ่แม่นจังซั่นเด้ เฮาคิดสิให้มันก็ได้แล้วบุญนะ หลวงพี่ไปถวายของหลวงปู่ก้านก็บ่เคยไปถวายเด้ ส่งไปรษณีย์ไป ให้เคอรี่แหน่ ให้ขนส่งแหน่ ไปถวายให้ บ่ได้ถวายเองเด้ มันก็ได้บุญเต็มร้อยคือกันเด้ อยู่นำใจเฮานี่ล่ะหวา ส่งลำโพงมาให้เป็นแน่ๆ ล่ะ มีเวลาติดยังล่ะ โอ้ บุญหลายอยู่เนาะ โคกกลางโนนงามนี่บุญหลายอยู่เนาะ ต้องเฮ็ดวัดให้สะอาดคือจังพระว่าเด้ ฮกอึ้งตึงบ่เป็นท่าเด้ หญ้าเยอะก็ไปหาหลกให้มันเรียบร้อยเด้ ให้มันสะอาดสะอาด เฮาเข้าไปมันก็เป็นตาเบิ่งกันตั๊ว กุฏิหลวงพี่อยู่วัดสัมพันธวงศ์นี่ก็สะอาดเด้ โยมจะไปหา เบิ่งแล้วสะอาดสะอาด ถามโยมแม่ สะอาดบ่โยมแม่ สะอาดโยมแม่วะ สะอาดก็แม่อีกแล้ววะ เนี่ย ได้อุปนิสัยมาจากโยมแม่ มันพาสะอาด ไปอยู่นำครูบาอาจารย์ก็ไปต่อยอดเอา เพราะมันสะอาดสะอาดก็เป็นตาเบิ่งเด้ สะอาดสะอ้าน มีโยมผู้หนึ่งลาวเป็นลูกหลานท่านเจ้าพระยาสุธรรมมนตรี หนูพร้อม ณ นคร เจ้าเมืองนครศรีธรรมราช สมัย ร.5 นะ ลาวไปเข้าห้องน้ำอยู่วัดนี่ล่ะ บัดทีนี้ พอลาวไปเข้าห้องน้ำ ลาวก็เลย หลวงพี่ก็เลยอายห้องน้ำวัด มันบ่ค่อยสะอาด ก็เลยพาลาวไปเข้าห้องน้ำอยู่วัดสัมพันธวงศ์ คุณธรณีเนาะ โยมแม่ลาวฮู้จักอยู่ พอไปเข้าห้องน้ำอยู่หั่นล่ะ ตั้งแต่มื้อนั้นมานี่ ตั้งแต่มื้อนั้นมานี่ ไปกุฏิหลวงพี่ตลอดเลย ไปตลอดเลย ห้องน้ำสะอาดแล้ววะ ตั้งแต่ปี ลองนับเบิ่ง 62 63 64 65 66 67 68 7 ปีแล้ว เห็นบ่ กินบ่เบิดเด้งวะ เฮาเป็นคนสะอาดนี่เป็นเสน่ห์เด้ คนอีสานนี่ ส่วนมากก็มีแต่คนอีสานไปอยู่นำวัดพระอารามหลวงของกรุงเทพมหานครเด้ แต่ก่อนหลวงปู่สมเด็จพระอุปัชฌาย์ก็เป็นคนอุบลราชธานี เนี่ย อาศัยคุณงามความดีเฮานี่ล่ะ อาศัยความเมตตา อาศัยรักษาวัตรปฏิบัติ รักษาศีล อาศัยขยันเรียน หมั่นเพียรเรียนหนังสือนะ ความดีหมู่นี้แหละมันเฮ็ดให้เจ้าของมานั่งในตรงนี้เด้ สูงขึ้นว่าไงซะ แต่ตรงข้ามกัน ถ้ามันฉันเช้าแล้วก็เอน ฉันเพลมาก็นอน ดึกๆ มาก็พักผ่อน เย็นๆ มาก็จำวัด ดึกสงัดก็ดูบอลโลก หรือซัดมาม่าแลง เออ มึงก็แล้วมั่งไอ้ เบิดเลยล่ะ เป็นแนวนั้นก็เสื่อมเบิดซั่นนะ แม่นบ่โยมแม่ แม่น แต่ว่าถ้าอยากให้พระดีกว่านี้ก็ต้องทานผัวไปบวชจั่งสิดี เอาผัวทาน บอกได้สิเอาแบบใด มันบอกได้เนาะผัวเนาะ ผัวเฮาบอกได้ แม่น ผัวผู้อื่นบอกบ่ได้เด้ ถ้าผัวเจ้าของยังบอกได้อยู่เด้ เห็นบ่ ผัวผู้อื่นมันสิบอกได้มาก็ได้ มันต้องให้ผัวเจ้าของมันจั่งสิบอกได้ เห็นโยม มีโยมหลายคนไปหาหลวงปู่ก้าน ไปกราบ ไปขอพระนะโยมแม่ ไปขอพระ อันขอพระไปอยู่วัดแหน่ข้าน้อย พระบ่มีซั่น หลวงปู่เลยบอก มันสิยากอีหยังพวกเจ้านี่ เจ้าก็เอาผัวมาบวชซั่นตั๊ว เจ้าสิเอาจักคนมันได้เบิดน่ะ สิเอา 10 ก็ได้ เจ้าก็มีผัวทุกคนบ่แม่นติ เจ้าก็บริจาคมาผู้ละคน สิยากอีหยัง อันนี้ไปหาแต่ของใหม่ บ่เอา ของเจ้าของมีก็บ่ฮู้จักสละเนาะ แม่นบ่ ถูกต้องบ่ โอ้ย บ่ยากกันนะ บ่ค่อยดีแปลกต่อไป คือวางซั่นเนาะ เห็นนี่บ่แฮงเลย แต่ส่วนมากจั่งซั่นล่ะ ถ้าแม่นไปวัด โยมแม่เคยได้ยินบ่ ถ้าแม่นมีดบ่เข้าเป็นได มีดวัด แม่นบ่ แนวบ่ดีของวัดเบิด แม่น ว่าแต่มีใจศรัทธาบ่มีหยังดอก เฮาได้มาฝึกมาหัด แม่น แต่ก่อนโยมแม่ก็เห็นหลวงพี่เป็นเด็กน้อยเนาะ เขาเรียกว่าคนป่าเนาะ แต่ก่อนเนาะ บ่ฮู้เรื่องอิหยังเนาะ แต่ก่อนเนาะ แม่น ดีเด้อโยมแม่ลาวสละลูกให้ไปบวช ถวายลูกให้ศาสนานะ ให้พระศาสนา ลาวก็ลาวยอมคึดฮอดนะ คึดฮอดจั่งซี้จะวินหัวลาวว่ะ ย่างวินหัวลาวคึดฮอดลูกลาว แม่น ลาวก็อดเอา ลาวว่า แต่ก่อนมันบ่มีโทรศัพท์ บ่ได้มีจดหมาย จดหมายเขียนหาลูกก็มีแต่จดหมายบ่มีซองหรอกวะ บ่มีใส่ เปิดออกมาบ่มีจักแนวเลย มีแต่ความว่างเปล่า แต่พระก็บ่น้อยใจวะ พระบ่เคยน้อยใจผู้ใด หั้นแหล้ว ถ้าลาวโยมแม่ลาวบ่เสียสละความสุขส่วนตัวของลาว คึดฮอดลาวก็อดเอา ไห้ลาวก็อดเอา ลางเทื่อคึดฮอดลูกหลาย ย่างรอบบ้านนอนบ่หลับซะเด้ โยมพ่อก็ถาม เจ้าเป็นหยัง ไห้พ่ออีก เอ้า พ่อมึงมาไห้ข่อยหยัง ข่อยคึดฮอดลูกข่อยซั่น มันเกี่ยวกับข่อย คึดฮอดเจ้าน่ะเกี่ยวตั๊ว เพราะว่าข่อยคึดฮอดลูกซั่น โอ้ เนาะ ธรรมดาหัวอกแม่เนาะ นี่แหละเพิ่นเลยบอกว่า รักอื่นไหนรักแท้เท่าแม่รัก ผูกสมัคร รักมั่นไม่หวั่นไหว ห่วงใดเล่าห่วงดังดวงใจ ที่แม่ให้กับลูกอยู่ทุกครา ยามลูกขื่นแม่ขมตมหลายเท่า ยามลูกเศร้าแม่โศกวิโยคกว่า ยามลูกหายแม่ห่วงเป็นดวงตา ยามลูกมาแม่หมดลดห่วงใยเลย ถ้าบ่ได้โยมแม่ บ่ได้ครูบาอาจารย์ โดยเฉพาะโยมแม่บ่ได้บวชฮอดซุมื้อเด้ แต่ว่าโยมแม่ลาวฝึกลูกมาดี ฝึกลูกพระมาดี ตั้งแต่เป็นเด็กน้อย ลางเทื่อลาวก็มาถามเด้ อันลาวถามว่า เอ้ย ลูกพระนี่ไปเอาคำเว้ามาจากไสซั่น แม่คือบ่เคยสอนหลายปานนี้ซั่น เอ้า ก็ไปต่อยอดเอา เมล็ดพันธุ์ เมล็ดแรกคือพ่อแม่ปลูกฝังให้เด้ อยู่บ้านลาวก็เถียงกัน ลาวก็ไปเถียงหลังห้องน้ำ ลาวบ่ให้พระเห็นเด้ พระก็เลยคิดว่าพ่อแม่บ่เถียงกัน ที่ไหนได้ซัดกันหลังห้องน้ำเลย แต่บ่เป็นหยัง พระบ่เห็นก็แล้ว ซ่างมันเถาะวะ ย่างมันเถาะ แม่น ลาวก็บ่สู้คน สอนให้ลูกบ่สู้ ให้มีเมตตา ให้เป็นผู้ใจดี บ่ถือเนื้อถือตัวเด้ อันเดียว ถ้าสอนดีๆ ตั้งแต่อยู่บ้านเด้อ แต่ว่าลูกนี่ส่วนมากทำตามที่พ่อแม่ทำเด้ ไม่ทำตามที่พ่อแม่สอนเด้ แม่นบ่โยมแม่ เลียนแบบเบิด แม่จ่มก็จ่มตามแม่ ฮ้ายพ่อก็ฮ้ายตามพ่อ ก ก็ฮ้ายตามพ่อตามแม่นะ นินทาผู้อื่นก็นินทาตามพ่อแม่ล่ะ แต่โชคดีหลวงพี่เกิดมานำพ่อ โยมพ่อบุญเยี่ยม โยมแม่ฉลอง แซมบุโกศ ลาวบ่นินทาคนนะ โยมแม่ลาวก็บ่นินทาผู้ใด ลาวบ่นินทา ลาวก็ใจดี บ่ถือเนื้อถือตัว เมล็ดพันธุ์แรกที่พ่อแม่ปลูกฝังมานี่สำคัญเด้โยมแม่เด้ อันนี้เว้าให้ฟัง หาผู้ที่แต่งงาน หรือแต่งงานแล้วก็แก้ได้เด้อ บ่สายดอก ถ้าแม่นเฮาปลูกฝังดีๆ ตั้งแต่แรก คือจั่งโยมพ่อโยมแม่ลาวสอนหลวงพี่มา เขาพาเฮ็ดมานะ พอเวลาใหญ่มานี่ เมล็ดพันธุ์มันดีเด้ คือจั่งเสาบ้านมันแข็งแรงแหมโยมแม่ โยมพ่อ เสาบ้านมันแข็งแรงจั่งซี้ เสาเข็มมันดีนะ สิสร้างใหญ่ปานใดบ้านก็บ่พัง ถ้าเสาเข็มบ่ดี เห็นบ่ เห็นบ่ที่เขาออกข่าว อิหยังก็ แผ่นดินไหวแหม ถ้าภาษาฝรั่งเนี่ย earthquake เห็นบ่ อยู่แถวไหนนะ ที่มันแผ่นดินไหว สามเสน กรุงเทพฯ เออ ตรงไหนนะที่มัน โรงพักสามเสน เออ สตง เห็นบ่ ถล่มหมดเลยเห็นบ่ เห็นบ่ เสาเข็มบ่ดี มาไปหมดเลย ขนาดตึกบ่มีชีวิตนะ อาศัยเสาเข็มดีๆ เด้ มั่นคงเด้ คนคือกันเด้ อาศัยโยมพ่อโยมแม่อยู่บ้าน ห่าที่เถียงกันก็คิดฮอดลูกนำแหน่ ลูกสิเลียนแบบเด้โยมแม่ คันเว้าขึ้นอยากได้ลูกดีเด้ ให้ลูกจั่งเป็นจั่งซั้น เป็นทหารตำรวจ เป็นลูกดี ผัดเจ้าของเนี่ย โอ้ย พ่อกะเทินเนี่ยว่ากัน มันก็บ่ดีแล้ว แม่น จ่มก็เก่ง ฮ้ายก็เก่ง นินทาก็เก่ง น้อยใจก็ที่หนึ่ง โอ้ เบิดแล้วทีนี้ ถ้าเป็นแนวนี้ ลูกมันก็เลียนแบบเฮาแล้ว แม่นบ่โยมแม่ พระเว้าถืกบ่ มันก็เลียนแบบเบิดต้นฉบับเด้ แม่น แต่ว่าถ้าแม่ก็บ่น้อยใจ ลูกก็เลียนแบบเด้ สิฮ้ายด่ากับโยมพ่อก็ไปนำกันข้างหลังห้องน้ำ ลาวก็บ่เห็นก็แล้วไป แม่น แม่น เห็นผู้ใดก็มีเมตตา บ่ถือเนื้อถือตัว ลูกก็จำมาเด้ แล้วก็เวลาแต่ก่อนอยู่บ้านลาวสะอาดสะอ้านโยมแม่ พับผ้าพับผ่อนโยมแม่หลวงพี่นะ สะอาดสะอ้าน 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 ขนาดเตาแก๊สลาวก็ยังบ่ดำแหม ลาวถูซุมื้อ เฮาเป็นเด็กน้อย เฮาก็เลยซึมซับซุมื้อซุมื้อ ลาวก็บ่ได้บอกให้เฮ็ดดอกหว่า แต่มันเห็นซุมื้อ ลางเทื่อก็แกล้งลาวอยู่เด้ แต่ก่อนลาวพับผ้าไว้สูงๆ เนาะ เด็กน้อยไปดึงอันแรกๆ นั้น ดึงปึ๊ด มันก็พังบึ้มเลย โอ้ ม่วนดีเว้ย แต่ว่ามันสิเป็นกรรมเลย คิดว่า พอแต่ไปบวชเป็นสามเณรนี่ ไปพับผ้าให้หมู่แหม คิดในใจ โอ้ สิเป็นกรรม เฮาเฮ็ดกับแม่แล้ว เบิ่งทรงนี่ มันสิว่าหาเฮ็ดเด้อ บ่ดีเด้ ไปเลียนแบบพระเด้อ แต่ตอนนี้กรรมก็สิเบาบางเติบแล้วล่ะวะ แต่ว่ากรรมดีก็นำทันเด้ หลวงพี่เฮ็ดดีนำพ่อนำแม่ ดูแลพ่อแม่ พาเลี้ยงทั้งกายเลี้ยงทั้งใจ แล้วเฮ็ดนำครูบาอาจารย์ดีนะ มีอานิสงส์ดี ดูแลพ่อแม่ครูบาอาจารย์ เฮาไปบวชอยู่จั่งซี้ก็มีคนมาดูแลเฮาเด้ เห็นบ่ ย่างมากับพระ 10 คนเนี่ย แม่น ว่าแต่ได้ไปนำพระไปเบิดทุกหม่อง ว่าแต่พระชวนจั่งวะ ถ้าพระชวนนี่ไปทุกหม่อง เห็นบ่ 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 อานิสงส์เฮาดูแลพ่อแม่ ดูแลครูบาอาจารย์ อุปัชฌาย์อาจารย์นี่ โยมเพิ่นไปเห็นหลวงพี่อยู่วัดถ้ำเป็ด เห็นคนมาดูแลล้างเท้าถือบาตรหลวงพี่สิ มีลูกศิษย์เพิ่นไปเห็นอยู่วัดถ้ำเป็ดนะ ไปเห็นน้ำตาสิพังเลยแหม แล่นนำหลวงปู่ก๋านยังบ่ทันตั้งแต่เลย ปานว่าเณรน้อยที่เนี่ย นำมื้อเช้ามาก็ตื่นมา มาเอาบาตรแล้ว มาถือบาตร เตรียมจีวร ไปบิณฑบาตนำเพิ่น แล้วก็ไปจัดหม่องฉันข้าว ฉันแล้วก็ไปล้างมือ ล้างบาตร ไปนั่งถ่าเพิ่น หาคอยปอกผลหมากผลไม้ ล้างมือ เก็บของ เฮ็ดจั่งซั้นหลวงพี่นะ เวลาหลวงปู่เพิ่นฉันแล้วก็ฟ้าวมาเอาเกิบมาไว้ข้างหน้า หาเพิ่นได้ใส่เลยเด้ พุ้นได้เฮ็ดปานนั้นเด้ เฮ็ดนำครูบาอาจารย์เพิ่น แล้วก็เพิ่นมาฮอดหม่องกุฏิก็มาดึงจีวรออกไปตากให้เพิ่นซัก ถ้าย่างผ่านจีวรมีกลิ่นหลวงพี่ก็ซักเลย ดังดีเนี่ยนะ ดังดี ซักเบิดแหม เฮ็ดให้เพิ่นเบาใจ อยู่นำพ่อแม่ก็ให้พ่อแม่เบาใจ อยู่นำครูบาอาจารย์ก็ให้ครูบาอาจารย์เพิ่นเบาใจ เพิ่นสิได้สอนธรรมะเฮา มันเลยมีอานิสงส์โยมแม่ เฮ็ดมาหลายปีดีดักเด้จั่งซี้ ถ้าผู้ใดเห็นนะ เห็นอยู่วัดลูกศิษย์หลวงพี่เห็น โอ้ย เพิ่นบอกว่าอันที่เฮาเฮ็ดให้พระอาจารย์ ครูบาอาจารย์ ที่มาคอยถือบาตรล้างเท้าให้ครูบาอาจารย์ ให้พระอาจารย์เพิ่นนี่ เพิ่นเฮ็ด อันสิ่งหมู่นี้เฮ็ด เพิ่นไปเฮ็ดนำหลวงปู่ก๋านเบิดแล้ว เฮ็ดทุกอย่างมาแล้วนะ อันนี้มันเป็นของแถมซื่อดอก มันอานิสงส์ตามมาเลยเด้ เฮ็ดนำพ่อนำแม่มีอานิสงส์เด้โยม เฮ็ดนำครูบาอาจารย์ผู้ทรงศีลทรงธรรมก็มีอานิสงส์เด้ บ่ต้องรอชาตินี้เด้ ชาติหน้านะ ชาตินี้แหละเนาะ แม่นบ่โยมแม่ ชาตินี้แหละเนาะ บ่ต้องถ่าเด้ เนี่ย หลวงพี่บ่ต้องถ่าชาติหน้าเด้ ชาตินี่ล่ะ เห็นอีหลีหลอเด้ แม่น อันเฮาเป็นลูกเป็นหลานนี่ อันใดเว้าม่วนๆ กับพ่อแม่ก็เว้าโลด เว้าม่วนๆ ลางเทื่อหลวงพี่เป็นบวช ซุมื้ออายุ 40 บวชมา 29 ปีแล้ว แล้วก็ตอนนี้เขาให้เป็นผู้ช่วยเจ้าอาวาสพระอารามหลวง เป็นอาจารย์ใหญ่สำนักเรียนวัดสัมพันธวงศ์เลย โยมแม่ลาวแซวพระลูก พระลูก พระลูก โอ้ เป็นอาจารย์ใหญ่ตั๊วลาวว่า แต่ปานนั้นในสายตาพ่อแม่ก็เป็นเด็กน้อยเด้ ลาวพ้อหน้าลาวก็สิบอกคือเก่าละ ลูก อย่าไปโลภเอาของเขาเจ้าเด้อ ลาวว่า อย่าไปเอาของเขาเจ้าเด้อ แม่น อันใดบ่ของเฮาอย่าไปเอานะ เพิ่นว่า เว้านำโยมผู้นี้เด้ ลางเทื่อบ่เว้า ลาวบ่ฮู้จัก ลาวก็โทรไปบอกผู้คนพุ้นน่ะ แม่น ลาวบ่ฮู้จัก ลาวอ่านหนังสือ ลาวบ่จบเล่ม คือว่านะ ก็ค่อยเว้านำลาวเอา ลาวก็เว้าความเก่าลาวล่ะ หลวงพี่เกิดมาตั้งแต่ 18 เมษา 2528 จนถึงซุมื้อ ลาวก็เว้าอันเก่าแล้วโยมแม่น่ะ หลวงพี่ก็ฟังลาวซุมื้อล่ะวะ ลาวเว้าลาวก็สบายใจ ถ้าเฮาค้านฟัง เฮาก็ฟังเอาล่ะวะ ถ้าเฮาไปทางใด เฮาก็ทำท่าย่างหนีแหน่ คือว่ามันอันเก่า เฮาจำไว้เลย เว้าแต่อันเก่าเนาะ มันก็ฟังมาตั้งแต่ 18 เมษา 2528 ถึงซุมื้อนี่ 31 ธันวา 2568 ก็ยังฟังอันเก่าอยู่ซั่นเด้ นั่นเห็นบ่ ลาวว่าสิลืมแล้ววะ เฮาก็ฟังได้คือเก่าเด้ เว้าบ่นี่ พ่อโยมแม่ลาวเห็นลูกเป็นเด็กน้อยอยู่ตลอดเวลาเด้ แต่เฮาก็อย่าแสดงความรำคาญให้พ่อแม่เห็นเด้ เพิ่นสิน้อยใจ เนี่ย ผู้ใดเฮ็ดกับพ่อแม่ ให้พ่อแม่เสียใจน้ำตาไหลนี่ เป็นบาป บาปหลายเด้ กรรมนำทันเด้ กรรมนำทันเด้ ลูกศิษย์ลางคนมาหา เพิ่นเฮ็ดไว้กับพ่อแม่ เพิ่นก็มาปฏิบัติธรรมจั่งซี้ มาอยู่นำพระครูบาอาจารย์ ก็เลย โอ้ มันละมีกรรมอีหลีเด้ แม่น ไปหาหมู่หาพวกก็บ่ค่อยถืกกับเขาเจ้า เพราะว่าเฮ็ดนำพ่อแม่ไว้เด้ มันเป็นจั่งซั้นเด้ แม่น มันเป็นจั่งซั้นล่ะ แต่ว่าถ้าเฮ็ดนำพ่อแม่ดี โอ้ย อานิสงส์หลายแหล้ว นี่แหล้ว เวลาอยู่บ้านอยู่ซ่องอะ เนี่ย จนโยมแม่ลาวว่า ตั้งแต่ลูกพระเกิดมานี่ บ่เคยเฮ็ดให้แม่เสียใจเลยเด้ ลาวว่า เนาะ แม่นบ่โยมแม่ เห็นบ่ พยานเด้ พระเพิ่นเว้าเองนี่ เนี่ย เว้ย ตอน อันนี้ก่อน อันเรื่องของเพิ่นแหละ ตัวใผตัวมันล่ะ เฮาบ่ได้เฮ็ดเด้ แม่น ลาว นี่แหล้ว มันเลยมีอานิสงส์เด้ มันมีอานิสงส์ อันใด ทีแรกหลวงพี่ว่าสิบวช บ่ได้คิดว่าสิบวชโดนเด้ทีแรก เนาะโยมแม่เนาะ ก็สิเดือนหนึ่ง 15 มื้อเนาะ แม่นบ่ เออ 15 มื้อ สิบวช ผัดเวลาตกลงกันอย่างดี ฮอดมื้อมาแม่เบี้ยวเว้ย โอ้ โยมแม่นี่บ่ไหวแล้ว ลาวบ่รักษาสัจจะไว้แล้ว แต่บ่รักษาจั่งซี้ดีอยู่เด้ เฮ็ดให้พระฮอดซุมื้อเด้ ถ้ารักษาสัจจะคือจั่ง 15 มื้อเดือนหนึ่งนี่ โยมแม่บ่ได้พ้อหลวงพี่แน่ ได้กันเนี่ย ได้มานั่งขอหลอกขอแหลงจั่งซี้แน่ เสร็จเลยเขาเนี่ย แม่นบ่ แต่ว่าถ้าแม่นเฮาตั้งสัจจะว่ามื้ออื่นสิบ่ใส่บาตร แล้วลุกมาใส่บาตรนี่เป็นบุญเด้โยมแม่ มื้ออื่นสิฮ้ายให้แม่แน่ แม่ลาวเรื่องหลาย ลาวบ่ฮ้ายมันได้บุญเด้ แต่ว่าถ้ามื้ออื่นสิฮ้ายแม่ก็ต้องฮ้ายแม่ อันนี้เป็นบาปเด้ บ่แม่นมาท่าเด้ มื้ออื่นบ่ใส่บาตรก็บ่ใส่มันเลย บ่แม่นเด้ อันแนวบ่ดีรักษาสัจจะบ่เป็นท่าเด้ ถ้าอันแนวดีๆ รักษาสัจจะไว้ดีหลายเด้โยมแม่ หลวงพ่อ ฉะนั้นถ้าเฮาเฮ็ดอีหยังเฮาก็เห็นอานิสงส์อยู่เด้ ถ้าบ่เฮ็ดจั่งซั้นนี่ ประตูโขงบ่แล้วเด้โยมแม่ บ่มีอานิสงส์บวช บ่มีประตูโขงเด้ แม่นบ่ ประตูโขงก็บ่มีเด้ เห็นบ่ ประตูโขงสามอันบ่ถึงปีแล้วเลย หลวงพี่เห็นมาตั้งแต่เป็นเด็กน้อยยังบ่แล้วเทื่อ ประตูโขงบ่ไปหน้ามาหลังเลยนี่ แม่น เห็นบ่ พระบ่มีค่ากองแตกเด้ พระนะ กองแตกก็บ่มี หมอลำซิ่งก็บ่มี ออกเบิด มื้อนั้นเบิดไปหลายหมื่นเลย หลวงพี่ก็เลย ออกเงินนั่นเบิด เก็บทั้งบิณฑบาต ทั้งไปสวดมนต์ ทั้งบังสุกุล ป้อมๆ ใส่กฐินเบิด เห็นบ่ แม่น มันได้แล้ว ตอนนี้เหลือนำพระ 4,000 หรือ 5,000 เก็บไว้นำ เก็บไว้นำพระเอง ห่าอยากเบิกไปเถอะ ห่าจำเป็นวะ ถ้าเบิกไปกองแตกบ่เอาเด้อ ได้แล้ววะ แล้วบ่ฮอดปีเนาะโยมแม่เนาะ โอ้ ดีใจอยู่ แต่ว่าตอนนี้หญ้ามันเริ่มขึ้นแล้วเด้อโยมแม่ ไปเอาหญ้าออกเด้อ ประตูโขงน่ะ มันหญ้าขึ้นเด้อ มันสิพังไวเด้ แม่น อุตส่าห์เฮ็ดแม่น ส่วนศาลาฮั่วก็นี่แหล้ว กฐินคือจั่งพระว่าล่ะ ปีนี้คือบ่ล่ะ เป็นตามีบ่ห้ารูป บ่มี บ่เป็นหยังเด้อ พระบ่เสียใจเด้อ พระเสียสำบายพระก็เลย ถ้ามีพระห้ารูปตกลงกับโยมไว้ ถ้ามีห้ารูป เดี๋ยวถ้ามีเวลาจะพาไปดูวัดซะหน่อย ห้ารูปจะพาไปทำกฐิน พอดีหลังคามันรั่ว เพราะว่าที่นี่เขาใช้บ้านโคกกลางโนนงามนี่ มีวัดหนึ่งวัดแต่ใช้สองหมู่บ้าน คล้ายๆ บ้านครูพรนั่นแหละ เพิ่นเอาไว้เลือกตั้ง เผาศพ ประชุม ทำกิจกรรมเด็กๆ นักเรียนบ้าง เหมือนเป็นศูนย์รวมใจนะ ไปบ้านครูพร เพิ่นอยู่ด่านขุนทดเนี่ย พูดให้เพิ่นฟังหน่อยเด้ แม่น เฮามีพระเฝ้ากะเทินบ่เปียงดอก ว่าแต่มีพระเฝ้าวัดให้นะ แม่น ซ่างมันเถาะ ว่าแต่เฝ้าวัดให้ดีแล้ว ถ้าบ่มีพระเฝ้าวัด เฮาโยมแม่ก็ไปล้อมหมากหนามหมากจับไว้ แล้วก็ถึงเวลาโยมแม่ก็ไปทำความสะอาดเอา เปลี่ยนเวรกันไป เพราะว่าวัดนี่นอกจากจะเป็นอยู่ที่อยู่ของพระ พระบ่อยู่เฮาก็ไปอยู่เอง หมายถึงว่าเฮาก็อาจสิไปรักษาศีลให้โยมแม่ผู้ใดเป็นหัวหน้าไปรักษาศีลก็ได้ นำวัดนะ พากันสวดมนต์นั่งสมาธิ บ่พระออกมาก็เปิดยูทูบหลวงพี่ก็ได้ เปิดฟังโลด แม่น มันซุมื้อมันทันสมัยสิตายแม่นบ่ มันบ่หาแต่ไปนิมนต์พระมายากเด้นี่ เฮาก็รักษาไว้บ่ให้วัดฮ้างแหม ไปใช้สถานที่นำ ถ้าพระบ่มีหวา ถ้าไปหานี่บ่ค่อยดีเด้อพระ ถ้าพระมาหานี่ดีอยู่เด้ เห็นบ่ พระมาหานี่ ถ้าไปหาพระนี่พ้อกะเทินโลด เอาไปเอามาปวดหัวผู้อยู่วัดเด้นี่ แม่นบ่โยมแม่ เดี๋ยวก็ขอเงินโยมเอาแล้ว เดี๋ยวก็ชอบแจกซอง แต่ก่อนแรกๆ หลวงพี่ไปบ้านด่านขุนทด ไปบ้านหนองพวงเพิ่นน่ะ ไปบิณฑบาตมื้อแรก ไปกับโยม ส่วนมากเขาคิดว่าถ้าพระบ่ฮู้จักกันย่างไปนี่ไปแผ่บุญแน่ๆ เพิ่นว่า เลยบ่ได้อีหยังเลย ได้น้อยหนึ่ง ส่ำหางอึ่งอะ บิณฑบาตก็เลย แม่น แต่ก็หลายอยู่ว่า แต่เว้าถึงว่าเขาเจ้าก็บ่ทันใส่ เพราะว่าเขาคิดว่าพระสิไปแผ่บุญเขาว่า แต่ว่าที่นี่ก็เลยบอกว่ามากับครูพรเด้อ เพิ่นว่า เพิ่นแสดงว่าเพิ่นชื่อเสียงเพิ่นดีอยู่ เพราะว่ามากับครูพรน่ะใส่บาตรเบิดบ้านแล้วทีนี้ แล่นนำพระว่าแม่นอันเรวตะกับพระลีลาวดีนี่ โอ้ย แม่น ชื่อเสียงเพิ่นดีอยู่ หมู่คณะเพิ่นหลายเด้อ นั่นล่ะ นั่นแหละ ก็เลยบอกให้เพิ่นฟังว่า เพราะว่าอยู่บ้านเพิ่นนี่แปลกอยู่ บ้านเพิ่นนี่ อัน เขาเรียกว่าบ้านหลวงพี่เอิ้นว่า แซวลาวเป็นบ้านแม่ฮ้างนะ แม่หม้าย เพราะผัวตาย ผัวก็ตายไปหนึ่งคนสองคน ตอนนี้ตายจักคนตอนนี้ 30 กว่าคน ผัวน่ะ แม่น ตายไปเบิดจั่งวะ หลวงพี่ก็เลยไปเรื่อยๆ หาไปซ่อยเพิ่น พาสวดมนต์ไหว้พระแผ่เมตตาให้ คือจั่งเจ้าที่อยู่อันวัดถ้ำเป็ดแต่ก่อนก็ฮ้ายเด้ เพราะว่าเขาเอิ้นพวกอีหยัง พวกขาวแหม พวกสหายแหม มันฆ่ากันแต่ก่อน คอมมิวนิสต์น่ะนะ ที่ไปตามยิงกันน่ะ ที่นี่มันตายหลาย ฝังบ่ทันก็เลยเอาไปแหย่ไว้นำฮูถ้ำนะ ซอกๆ นะ แหย่ศพไป มันเลยเฮี้ยนที่นี่ แต่ก่อนพระไปอยู่นี่ก็ลำบากเด้พระนะ แม่น อยู่ลำบากอยู่ พระครูบาอาจารย์ หลวงตามหาบัว หลวงปู่ก้าน หลวงปู่จันทาไปอยู่ เพิ่นไปแผ่เมตตาให้มันเลยดีแหม หลวงพี่ก็เลยเอาตามครูบาอาจารย์นะ ถ้าไปเรื่อยๆ ไปแผ่เมตตาให้เจ้าที่เจ้าทาง มันก็สิอ่อนลงเห็นว่ากันเนาะ ถ้าซั่นก็ เพราะว่าถ้าว่าแม่นมันเกิดมาตายป่วยก็ปกติ อันนี้ตายต่อกัน 30 กว่าคนแล้ว มันก็หลาย ตายแต่ผู้ชายนี่ แม่หญิงบ่ตายนี่ เป็นแม่หม้ายเบิดที่นี่ แม่นบ้านๆ มันคักบ่ เฮ็ดเลยเขานี่ ดีเด้ เพิ่นฮู้ทัน เพิ่นเอาสามีไปอยู่กรุงเทพฯ เพิ่นบ่อยากอยู่ผู้เดียวนี่ เพิ่นเลยเอาไปเสี่ยงไว้กรุงเทพฯนี่ ต้องเอาจั่งซั้นล่ะ คนฉลาดเด้ บ่เอาสามีไปเสี่ยงไว้ เสียทองเท่าหัวก็ไม่เสียผัวให้ใครเด้ โอ้ นำบ่เห็นดอก มันไกลอยู่ ระยะทางแหม แม่น ขนาดพระยังตายแหม พระนะ วัดเนี่ย พระก็ตาย ผู้ชายก็ตายแหม นั่นแหละ เลยเอาผัวไปเสี่ยงไว้ เอาไปเสี่ยงไว้อยู่กรุงเทพมหานครซั่นเด้ คันผัวสิบ่ยังเด้ เอ้า เสียทองท่วมหัวไม่สองเสียผัวให้ใครนะ จำไว้เด้อ ตอนอยู่คือจั่งบ่มีค่าเด้ พัดเขาบ่อยู่แล้วคิดฮอดเขาเด้ หาเขาไปอยู่ต่างประเทศสักเดือนหนึ่งแล้วตายแล้ว ชีวิตคิดฮอดเด้อ ผัวเคยขับรถให้ เคย เจ้า มื้อนี้ซักผ้าเด้อ ครับ ถูบ้านเด้อ ครับ ไปส่งให้เด้อ ครับ ไปต่างประเทศ 1 เดือน ตาย เฮ็ดเองทุกอย่าง ฮักผัวขึ้นมาเลยทีนี้ ความรักปรากฏเลย เพราะผัวบ่อยู่ แม่นบ่ เห็นบ่ พระเลยมาบวชเด้ ถ้าบ่บวชก็สิถืกเมียใส่จั่งซี้เหรอวะ เบิ่งทรงเป็นตาได้บุญหน่อยเนาะ แม่น ถ้าใส่เฮ็ดถืกใจ ก็เขาเรียกว่า ถ้าถืกใจก็เท่าโตไหม ถ้าบ่ถืกใจมึงตาย โอ้ย บ่เป็นท่า บ่เป็นท่า น่ากลัว น่ากลัว บ่คือไปบวชดีกว่า จั่งซี้ดีแล้ว อย่างน้อยไปเฮ็ดนำหลวงปู่การเพิ่นก็บ่ฮ้ายหลวงพี่จั่งซี้เด้ บ่ถืกใจเพิ่นก็บ่ว่าเด้ คือหลวงพี่คิดเองหรือว่า หลวงพี่ก็สังเกตเบิ่ง ซุมเขาเจ้ามีผัวมีเมียก็เลยสังเกตเบิ่ง ถ้าแม่นไปส่งซ้าตาแล้ว ลางเทื่อก็กูมึงมาเด้ กูกับมึงมาเนี่ยก็สัตว์ทั้งหลาย เลี้ยงสัตว์ไว้หลาย หมูหมากาไก่ออกมาเบิดเวลาสูนมัน แม่น ถ้าเวลาดีก็ดีใจหายเด้ อันนี้บ่แม่นนินทาเด้ อันนี้เป็นธรรมชาติ คนก็เป็นจังซี่แหละ เพราะว่าเฮาบ่ได้มีอัตมีธรรมในใจ เวลาสูนมามันก็ธรรมดาล่ะ แต่ว่าเวลาบ่สูนก็งามอยู่ หน้าตา ก็แต่งหน้าเนาะ ก็งามอยู่ เว้าม่วนๆ แต่ว่าเวลาสูนมาไปอีกแบบหนึ่งเด้ มันสิมาเนี่ย มึงสิเอาหยังกับกู มันสิมาเด้ นั่นมาแล้ว พระก็เลยเป็นเด็กน้อยเป็นเณรก็เลย โอ้ คิดในใจ ตาย ถ้ากูแต่งงานนี่เป็นแนวนี้ตั๊ว อยู่บ้านแม่ก็บ่เคยด่าปานนี้เทื่อ ถ้ากูแต่งงานเมียกูสิด่ากูสิล่ะวะ มึงส่ง โอ้ย รับบ่ได้ คือบ่คือ บ่คือ ขนาดเฮาดูแลหาเงินให้ใช้ เพิ่นก็เลยบอกว่าถ้าเฮามีเงินนี่ เฮาต้องแบ่งเป็นห้าส่วนเด้ ส่วนหนึ่งฝังดิน ส่วนหนึ่งถิ่มลงเหว ส่วนหนึ่งเอาไปต่อบุญ ส่วนหนึ่งก็เอาไปใช้หนี้เก่า อีกส่วนหนึ่งต้องเลี้ยงงูเห่างูสาเด้ ฮู้จักบ่ งูเห่างูสา ผัวเมียนี่เด้ ถ้ามีเงินมาบ่ให้เมียลองเบิ่ง ฟ้อมันกัดเลย สองข่อยติ มันธรรมดาติ แม่น หลวงพี่ก็เลยไปอยู่นำหลวงปู่การก็เลยสังเกต เอ๊ะ หลวงปู่นี่ดีเว้ย สมมุติเด้อ ถ้ามื้อใดเฮาตื่นสวยจังซี่แหม ตื่นมาจังซี่ ถ้ามื้อแรก ครั้งแรกวะ หลวงปู่ก็ เอ้า เพิ่งตื่นบ่ทันมาหา เฮานี่อาย อาย โอ้ย อายเด้วะ มื้อนี้ก็อายเด้ ตื่นสวยมื้อนี้ แม่น แต่ว่ามีข้ออ้าง พระเมื่อย พระนั่งรถตั้งแต่บ่าย 3 ฮอดเที่ยงคืนน่ะ นั่งบักอย่างคักเลยรถนี่ ทีแรกว่าสินั่งเครื่องบินมา พอดีมีงานติดงาน ก็เลยถิ่มตั๋วเครื่องบินมา ก็เลยนั่งรถมานี่ แม่น ถ้าเวลาหลวงปู่เพิ่นนั่นสรงน้ำปานะไว้ให้ บ่าย 2 บ่าย 3 เพิ่นสรงแล้ว เพิ่นก็ย่างอ้อมไปอ้อมมาเพิ่นละ เพิ่นบ่ปากเด้ เวลาเนี่ย เอ้า สรงเพิ่นมาหาเอาติล่ะ สรงโดนแล้ว เฮาก็ โอ้ ตาย ครูบาอาจารย์มาถ่าเฮาบ่เป็นท่าแล้ว แม่น พันเวลาที่นอนมา เพิ่นก็ไปหอบมาแล้ว หมอนกับที่นอนมา หอบมาให้พระ เฮาคิด โอ้ ตาย พระครูบาอาจารย์เฮ็ดให้เป็นบาปเป็นกรรมกูเด้อ มันอบอุ่นแหม คิดในใจ โอ้ บ่ฮ้ายคือเมียเว้ย ถ้าเมียนี่ตาย กูตายเลยล่ะ ตายเลยล่ะ เป็นศพไปแล้วนะ ตายยังเป็นวันธรรมดา แม่น ตายเลยล่ะ ถ้าเวลาไปไส ท่านมหามีใช้บ่ล่ะ ท่านมหา บ่แม่นเอามาให้เฮาเบิด บ่มีใช้เด้ บ่เป็นท่าเด้ มันบ่แนวเฮ็ดเด้ เพิ่นว่า เพิ่นบอกว่า เจ้าของมีมื้อหนึ่งไปนิมนต์ ก็เลยเอา ได้มา 1,000 หรือ 2,000 ก็เลยไปถวายหลวงปู่ หลวงปู่เลยบอกว่า เจ้าของเป็นยาจก ข้อยนี่ หลวงพ่อนี่เป็นเศรษฐีเด้ ท่านมหาว่า ยาจกเอาเงินมาให้เศรษฐี มันเป็นท่าเด้ ท่านมหาว่า มันต้องให้เศรษฐีเอาเงินให้ยาจกเด้ เพิ่นว่า เพิ่นสอนว่า เก็บไว้ใช้แหน่ เพิ่นว่า บ่แม่นเอามาให้เฮาเบิดทุกอย่าง เอามาให้หลวงพ่อเบิดบ่เป็นท่าเด้ เพิ่นว่า เอามาให้เฮาเบิด เฮาเจ้าของบ่ใช้เด้ เอ็นดูเขา เอ็นเราขาด เพิ่นว่า อย่าให้เขาเบิดโต เพิ่นว่า ให้จ่งไว้แหน่ เพิ่นว่านะ ให้เหลือไว้ใช้แหน่ บ่ให้เบิดโตนะ เอาเงินไปให้หลวงปู่ก้านถวายท่านนะ เวลาไปนิมนต์หลวงพี่ได้เงินมา เขาถวายปัจจัยมา หลวงพี่ก็เอามาถวายหลวงปู่ก้านเพิ่น เอาบุญกับเพิ่นก่อนกลับนะ เพิ่นเลยบอกว่า ตัวเองเป็นยาจก เราเป็นเศรษฐี ยาจกเอาเงินมาให้เศรษฐี โอ้ย มันก็ไม่เป็นท่าแล้ว ท่านมหา เพิ่นว่า รู้จักเก็บไว้ใช้บ้างเด้อ เอามาให้เราหมดไม่เป็นท่าเด้ เพิ่นว่า เจ้าของตัวเองไม่ค่อยมี เอามาให้เราเฉยเลย เพิ่นว่า แม่น คับๆ อยู่ แต่ลับหลังให้เขาหรอวะ เอาแอบให้ เขาก็เอาให้ลูกศิษย์เอาไปวางไว้ เขาก็กลับ ปี 2563 ได้ประโยค 9 เฮ็ดจังซี่ล่ะ เอาไปทานเบิด เหลือแต่ 300 บาท ขอร้อย 300 บาท กลับกรุงเทพมหานคร ตอนนั้นได้ประโยค 9 พอดี พอจะทำบุญเลี้ยงพระ ถวายอาหารพระที่วัดสัมพันธวงศ์ ผู้นั้นผู้นี้ให้ตื่มกันไหม ได้จะบางหูจักบ่ 300,000 ทำบุญไปเหลือ 300 ได้มา 300,000 แต่โยมแม่อย่าไปเลียนแบบพระเด้อ เดี๋ยวบ่เหลือจักบาทเด้ บ่เป็นท่าเด้ เพราะหยังว่าติ เพราะศีลเฮาบ่ค่อยดี บ่คือพระเด้ หนึ่งฮ้ายผัวเนี่ย บักห่ามึงสิ เอาบ่ได้เด้ มาเด้ มาล่ะ ทั้งบักห่า ทั้งบักหมา ทั้งบักลิง ทั้งบักเหี้ย มาเบิดเลย มันเลยบ่มีอานิสงส์ศีล มันก็เลย รั่วแหม เฮาเลยเฮ็ดบุญ เฮาก็เลยบ่ได้คือพระเด้ เพราะหลวงปู่ก้านมันบอกว่า ถ้าเฮารักษาศีลดีเนี่ย อานิสงส์มันสิมีหลาย แต่ว่าของเฮาก็รักอยู่ เวลาอารมณ์ดีนะ ถ้าบ่ดีมาก ฮึเลย เอาแล้วทีนี้ มาบักห่าบักสัตว์มาแล้วทีนี้ แม่น อีหยังอยู่มือถิ่มมาเลยที ศูนย์มาเลย ยังว่าศูนย์ ยังว่าบ่คือหนึ่งเลย คือจั่งแม่นวลนี่แหม แม่นวลลาวศูนย์ให้คนอยู่บ้านลาว เอาเราคือบ่ได้ ลูกแหน่ เฝ้าอยู่ไทย ลูกแหน่ ผัวแหน่ ลาวก็ธรรมดาตามธรรมชาติเนาะ หลวงพี่ให้ลาวไปตัดจีวร พอเวลาศูนย์มานี่ กำจีวรพระเกือบขาดแล้วนะ ขนาดจีวรพระอยู่ในมือก็ยังบ่รอดนะ โอ้ ความศูนย์มันธรรมดาเลย มันเผาผลาญฮอดจีวรพระเนี่ย เสร็จเลย โอ้ บ่ธรรมดา อย่าพาศูนย์เด้อ อดเอาเด้อ ทนเอาเด้อ ถ้าเฮาปล่อยให้อารมณ์มันครอบงำ ความโกรธโมโหครอบงำใจเฮานี่ โอ้ บ่เป็นท่าเด้ คือจั่งพระเจ้าอโศกมหาราชนี่แหม สร้างวัดมา 84,000 เสาอโศกก็ 84,000 วัดก็ 84,000 สมัยพระเจ้าอโศกมหาราชนะ หลังจากพระพุทธเจ้าปรินิพพานไป 218 ปีนะ เพิ่นทำบุญหลายหลาย ทำบุญบักอย่างคักเลย จนเงินในคลังสิเบิดแหม พอลาวสิตาย ลาวป่วยบ่สบาย ลาวก็เลยให้ลูกไปเบิกเงินมาสิทำบุญ ลูกบอกว่า เงินในคลังเบิดแล้ว ลาวว่า เงินในคลังโยมพ่อเบิกไปจะหมดแล้ว ลูกชายเพิ่นว่า พระเจ้าอโศกมหาราชก็เลยน้อยใจ ขอเงินลูก ลูกบ่ให้แหม ขนาดว่าทำบุญทั้งชีวิตเด้ แต่ไปขอเงินลูกมาทำบุญ ลูกบ่ให้ ก็เลยน้อยใจแหม จะไปหาน้อยใจเด้อ น้อยใจลูกว่าลูกบ่ให้เงิน เหมือนเราเลี้ยงลูกมาอย่างดีเนี่ย พอเราป่วยไม่สบายมาก็เลยขอเงินลูก ลูกไม่ให้เรา น้อยใจเด้ นั่นล่ะ หลวงพี่ก็เลยบ่มีลูก เพราะว่าหลวงพี่บ่อยากน้อยใจ ลูกบ่มี แต่ว่ามีลูกศิษย์หลาย บ่ต้องมีลูกยาก สบาย ลูกใหญ่เบิดแล้ว บ่ต้องเลี้ยง ถ้ามีลูกมันต้องเริ่มนับหนึ่งเด้ อันนี้เฮานับห้าเลย โอ้ สบายเลยเนาะ เห็นบ่ นับห้าเลย บ่ต้องเลี้ยงเขา เขาเลี้ยง เขาบ่เลี้ยงเฮาเลย เห็นบ่ เห็นบ่ นั่นล่ะ เอาไปเอามา พระเจ้าอโศกมหาราชเพิ่นน้อยใจลูกว่าลูกไม่ให้ตังค์ ก็เลยท้ายบั้นปลายชีวิตก็เลยมีมะขามป้อมอยู่ครึ่งซีก ก็เลยเอามะขามป้อมไปถวายพระ สาธุ พระเลยทำเป็น พระเลยเอาด้วยอภิญญา พระก็เลยแบ่งกันทุกรูป หลายรูปอยู่ หลายร้อยอยู่ แต่ได้ครบอยู่ เพราะด้วยอภิญญาเพิ่น ก็เลยทำเป็นสถูปอามลกะสถูปไป สถูปมะขามป้อมให้พระเจ้าอโศกมหาราชไว้ เป็นที่ระลึก ที่ระลึกเป็นเมมโมรีของพระเจ้าอโศกมหาราช ทีนี้พระเจ้าอโศกมหาราชตอนนั้นนี่นะ เพิ่นทำบุญมาเยอะ เขาบอกว่าตามประวัติศาสตร์เขาบอกว่า ถ้ามองท้องฟ้าดวงดาวนะ พระเจ้าอโศกมหาราชนี่เป็นดาวประกายพฤกษ์ที่ส่องแสงแวววับมากกว่าดาวดวงอื่น ถ้าพูดถึงมหาราชผู้ทรงธรรม พระเจ้าอโศกมหาราชเป็นธรรมิกะมหาราช แต่ก่อนเป็นจันทาอโศก เป็นพระเจ้าอโศกผู้ดุร้าย เพราะพระเจ้าอโศกนี่ เพิ่นยก ตอนที่เพิ่นสลดใจได้นะ ที่เพิ่นสลดใจหันมาทางธรรมะ เพิ่นไปรบเมืองกลิงคะ เพราะตอนนั้นจะเป็นมหาราช ต้องฆ่าคนนะ เพิ่นฆ่าคนไป 400,000 กว่าคน เลือดท่วมข้อเท้า จึงสลดใจนะ ของเรายังไม่ตายสักคนนึง ไม่เป็นไรหรอก ยังไม่ฆ่าขนาดนั้น ของพระเจ้าอโศกมหาราชเนี่ย ฆ่าไปตั้ง 400,000 กว่าคนนะ เลือดท่วมข้อเท้า จึงสลดใจวางมีดเลย เลิกเลย ของเรายังดีเด้ ฮ้ายผัวซื่อหรอ ด่ามันแหน่ ฮ้ายแหน่ ธรรมดาอารมณ์บ่ดีเด้ เรายังไม่ได้ฆ่าเขาขนาดนั้นหรอก หรืออาจจะพลาดพลั้งเรื่องความรัก เรื่องแฟน เรื่องอะไรบ้าง มันก็ธรรมดาแหละ มันก็วนเวียนว่ายตายเกิดมา มันก็ ความรักเหมือนโรคานะ บันดาลตาให้มืดมน ไม่ยินและไม่ยนอุปสรรคใดๆ นะ ความรักเหมือนโคถึกกำลังคึกที่ขังไว้ ก็โลดจากคอกไปบ่ยอมอยู่ ณ ที่ขังเลย ถึงอยากจะผูกไว้ก็ดึงไปด้วยกำลัง ยิ่งห้ามก็ยิ่งคลั่ง บ่หวนคิดถึงเจ็บกายเลย เพิ่นว่า เวลามันฮักมาก ผักต้มก็บ่หวานเด้ เวลาสูนมาน้ำตาลก็บ่ขมเด้ ธรรมดาละ ทีนี้ เพิ่นก็เลยสลดใจหันมาเป็นพระเจ้าอโศกมหาราช ธรรมิกะมหาราช แต่บั้นปลายชีวิตที่ท่านสร้างวัดขนาดนี้นะ เพราะว่าน้อยใจลูก น้อยใจ โมโหด้วย น้อยใจ จิตสุดท้ายนะ ทำบุญมาขนาดนี้นะ เพิ่นเลยบอกว่าให้เฮานึกถึงพุทโธธัมโมสังโฆ มันโยมแม่นบ่ ไหว้พระสวดมนต์ จิตสุดท้ายน้อยใจลูกว่าลูกไม่เอาตังค์ให้ไปทำบุญ น้อยใจตายเลย เอ๊ะ เรียบร้อย เกิดเป็นงูใหญ่ทีนี้ งูใหญ่อยู่ในมหาสมุทร เลื้อยไปกินงูเล็ก ไปผิดศีลนั่นนี่ เห็นบ่ ลูกชายชื่อสังฆมิตา ลูกสาวสังฆมิตา ลูกชายชื่อมหินทะเถระ มาบวชเป็นอรหันต์เสร็จก็เลยนึก เอ๊ะ พ่อแม่เราไปไหนวะ หาทั้งอากาศก็ไม่เจอ หาทั้งพื้นดินก็ไม่เจอ นรกไม่เจอ อเวจีก็ไม่เจอ ไปไหนวะพ่อเรา เพิ่นมองไปทะเล อ้าว พ่อเราเป็นงูใหญ่ซะงั้น อ้าว สลดใจเลย ทำบุญมาขนาดนี้แต่เป็นงูใหญ่ เป็นงูใหญ่ หั้นโยมพ่อโยมแม่อย่าไปสูนให้ผัวเด้อ อย่าไปน้อยใจลูกเด้ บ่ได้เด้ เวลาน้อยใจสูนมา เวลาบั้นปลายชีวิต ตายขึ้นมานี่ เป็นงูใหญ่คือพระเจ้าอโศกมหาราชเด้ แม่นแหม เฮารักษาใจไว้ รักษาใจอย่าให้มันเศร้าหมอง เหมือนคือเพิ่นว่าน่ะ ยามใดทำใจให้ผ่องแผ้ว เหมือนได้แก้วมณีมีราศี ยามใดทำใจให้ราคี เหมือนมณีแตกหมดลดราคาเนี่ย ที่นี่ ลูกชายชื่อมหินทะเถระ ลูกสาวชื่อสังฆมิตา ก็เลยไปที่ทะเล แปลงร่างเป็นงูใหญ่กว่างูของพ่ออีก แล้วก็เลื้อยอยู่ข้างหน้า พอพ่อเห็นมี ทีแรกจะไปกินสัตว์เล็กสัตว์น้อย ผิดศีล แต่ไม่รู้ตัว เพราะเป็นงูเป็นสัตว์เดรัจฉานแล้ว ไอ้สิ่งที่ทำมา บำเพ็ญมา พุทโธ ธัมโม สังโฆ ลืมหมดเลย สำคัญเลย ถ้าเราเกิดในภพภูมิที่ไม่ใช่มนุษย์ เราก็สร้างบุญบารมีไม่ได้ ถ้าหลวงพี่ไม่ได้เกิดในครอบครัวของโยมพ่อโยมแม่แซมภูโกด ไม่เป็นสัมมาทิฏฐินะ พ่อแม่ดึงลูกดาราคนหนึ่งชื่อว่าอภัสรา หงสกุลอะไรสักอย่างนี่ ไปบวชที่วัดดอยธรรมเจดีย์ วัดหลวงหลวงปู่แบน ธนากาโร แม่ไปทุกวัน ไปให้แม่ ไปให้ลูกสึก สึกเถอะ สึกเถอะ ว่ากันว่า บวชได้ 10 กว่าพรรษา 18 พรรษา พวกสึกเลย ดึงกระลงต่ำไปเนี่ย ถ้าโยมแม่โยมพ่อของพี่ไม่เป็นสัมมาทิฏฐินะ รับรอง ลูก สึกเถอะ สึกเถอะ อย่าบวชโดนหลาย มันสิเป็นจั่งซั้นเด้ แต่ว่าด้วยความที่เป็นสัมมาทิฏฐิ พาไปธุดงค์ แม่ก็ไม่น้อยใจ ไปอยู่ในป่า แม่ก็ไม่น้อยใจ ไปอยู่กับครูบาอาจารย์วัดนั้นวัดนี้ แม่ก็ไม่คิดมาก ไม่โทรถามอีกต่างหาก จะไปทำบุญกี่ล้าน แม่ก็ไม่ว่า เพราะแม่มั่นใจว่าลูกนี่ แม่เลี้ยงมาดี เป็นคนดีแล้ว ลูกมาทางดีแล้ว จะไม่มาหา ปกติหลวงพี่กลับบ้านนะ ถามชาวบ้านก็เลย หลวงพี่ไม่ได้มาบ้านเด้ ไม่ได้ตั้งใจมาบ้าน ส่วนมากจะไปวัดถ้ำเป็ด นี่ลูกศิษย์อยากกลับมาเลยพามา แม่ก็ไม่น้อยใจ ถ้าแม่เป็นคนคิดมาก เป็นคนน้อยใจนี่ พระไม่ได้ถึงทุกวันนี้นะ ตั้งข้อตั้งแง่ เอ๊ะ ทำไมรักพระองค์อื่นมากกว่าพ่อแม่ตัวเอง เอาแล้ว ทำไมไปรักพระมากกว่ารักครอบครัวตัวเอง เอาแล้ว เอาไปเอามา มันก็เลยจะไม่ได้มาบวชอย่างเงี้ย แต่ที่ไหนได้ เรารักครูรักอาจารย์ ไปประพฤติปฏิบัติ อานิสงส์มันเกิดกับพ่อแม่เองเลย ต้องคิดให้มันไกล มองให้ไกล คิดให้กว้างๆ เลย อย่าคิดแคบๆ เลย ถ้าแม่คิดแคบๆ เนี่ย เอาลูกมาอยู่บ้าน มานอนกอดที่บ้าน ได้อะไร ก็ได้แค่นี้แหละ เหมือนกับเรา ครอบครัวเราอย่างนี้ มีภรรยาสามีเข้าวัด ถ้าคิดว่าต้องให้อยู่ที่ครอบครัวอย่างเดียวเนี่ย มันก็ได้แค่นั้นแหละ คิดดูนะ ตื่นมาไปทำงานเลี้ยงลูก แล้วก็ทำงานพักบ้าง หาเงินไปเที่ยว อาจจะไปกินไอศกรีมด้วยกัน เล่นด้วยกัน ไปเที่ยวด้วยกัน นอนตักกัน แก่ แล้วก็เถียงกันแล้วก็ตาย ชีวิตมันมีแค่นี้นะครับ แต่ว่าถ้าจะให้มันมากกว่านั้นนะ เนี่ยหลวงพี่คิดอย่างนี้ หลวงพี่เลยมาบวช เลยบวชทุกๆ วันเนี่ย เพราะหลวงพี่เป็นเด็กๆ ตั้งแต่เป็นเด็กไปนั่ง เอ๊ะ ทำไมเราไม่มีความสุขวะ คิดในใจ เหงาๆ พอบวชแล้วมันใช่เลยเว้ย ถ้าโยมแม่เอาไปเลี้ยงไว้ที่บ้านนะ ให้ไปทำไร่ไถนา ให้ไปทำงานมาเลี้ยงลูกดูแลพ่อแม่ เป็นไข่ในหินน่ะนะ คงไม่เจอกันนะ เนาะโยมเบียร์นะ ไม่เจอนะ แม่นบ่ครูพร บ่เจอนี่ ถ้ารักอย่างนั้นนี่ลูกไม่ทำอะไรแน่ๆ แต่พ่อแม่เสียสละไง ยอมให้ลูกไปเล่าเรียนศึกษา ไปหาครูหาอาจารย์ อาจจะไม่ได้กลับบ้านแต่ก่อน หานานกว่าจะกลับบ้าน พ่อแม่ก็ไม่ได้คิดมากอะไร เขาเรียกแม่ใจกว้าง พ่อแม่ใจกว้าง ใจกว้างมองไกล วิสัยทัศน์กว้าง ลูกก็เลยมาถึงทุกวันนี้ ถ้าเราเป็นภรรยาสามี ถ้าเราใจกว้างให้สามีภรรยาไปสร้างบารมี ดูแลครูบาอาจารย์ อุปัฏฐากไปประพฤติปฏิบัติธรรมอยู่วัด ถ้าเรารักภรรยา เราก็ต้องรักในสิ่งที่ภรรยารักด้วย รักสามีก็ต้องรักในสิ่งที่สามีรักด้วย เขาไปวัดเราก็ไปวัดด้วย เขาไปหาครูบาอาจารย์เราก็ไปด้วย ส่งเสริมเขา ยิ่งได้คะแนนเสียงดีนี่ ถ้าเราไปขัดเขาวันไหน เอ้ย ท่านเอ้ย คราวนี้นะ เอาไปเอามา เดี๋ยวก็ หลวงพี่มีลูกศิษย์ อันเล่าเรื่องจริงให้ฟัง มีลูกศิษย์คนหนึ่ง ไม่ต้องบอกว่าชื่ออะไรนะ สามีรักสามีหลงมาก ทำไงรู้ไหม กลางดึกมองซ้ายแลขวา มันไม่อยู่เลยเว้ย เอาวะ เก็บเสื้อผ้าไปเลย นี่เป็นไงบ้าง เพราะว่าแกอึดอัด พอไปเสร็จ สามีก็รู้จักพระ ภรรยาก็รู้จักพระ มาบอกพระว่า ถ้าสามีมาถามหาหนูนะ ให้หลวงพี่อย่าไปบอกว่าหนูไปไหนนะ อ้าว ตายแล้ว ทำไง กูต้องโกหกอีกแล้ว ทำไงเนี่ย เราเลยบอกว่า มาจริงๆ นะ ตอนแรกภรรยาหาย ไปหาภรรยาที่บ้านเลย ไปร้องอยู่ที่หน้าตึกนะ ร้องชื่อภรรยา สมมุติภรรยาชื่อหง หง ขอเหมือนหมาหอนเลย มันขนาดนะ หลวงพี่คิดสมน้ำหน้า คิดในใจ ไอ้ตอนอยู่มึงก็ไม่ดูแลกันนะ ยังไง ไปหวงไปรักเขา เขาจะไปวัดก็ไปขวางเขา เขาจะไปไหนก็ไปขวางเขา เหมือนไข่ในหินอย่างเงี้ย ตื่นมาก็แต่งงามๆ สวยๆ เหมือนกับตุ๊กตาอย่างเงี้ย มันอยู่ไม่ได้ หนีเลย แล้วทีนี้มาหาพระ พระก็ไม่พูด พระก็คิดเลย สมน้ำหน้า ทั้งนั้นดีแล้ว ไอ้ตอนอยู่ก็ไม่ดูแลเขา ก็ไม่ให้ความอิสระเขา ไอ้ตอนเขาหนีก็สมควรแล้วล่ะ แต่ว่าพระไม่กล้าพูดเลยนะ เขาก็จะเสียใจ ภรรยาก็มาบอกพระ หลวงพี่ หลวงพี่ ถ้าสามีมาหาโยมนะ หลวงพี่อย่าไปบอกเขานะ เอ้า เดี๋ยวโยมจะไปอยู่กับหนองบัวลำภู วัดบากุฉิมเหมือนกันวะ แถวๆ นั่นแหละวะ เราก็เลยบอกว่า ภรรยา สามีมาจริง หลวงพี่ ภรรยาโยมไปไหนเหมือนกัน หลวงพี่เลยบอกว่า เอ้ย ถ้าเราบอกว่าหนองบัวลำภูก็ตายอย่างเขียดเนี่ย ไม่ได้ ไม่ได้ โอ้ ภรรยาไปอุดรมั้ง ได้ยินว่าอุดร มันเป็นจังหวัดเดียวกัน ไม่เป็นไรหรอก อุดรมันกว้าง ยังไงก็หาไม่เจอเนี่ย หาเจองานเข้าพระอีกนะ แกไปอยู่วัด 1 ปี 8 เดือนนะ เป็นยังไงบ้างคราวนี้ ไม่เจอกัน 1 ปี 8 เดือน ไม่เจอหน้า ไม่ได้เจอตา ลบโทรศัพท์บล็อกอีกต่างหาก เฮ้ย ตัวใครตัวมัน อย่ามาถามพระก็แล้วกัน พระไม่เอาด้วยเลย จบข่าวเลย เห็นบ่ เป็นจั่งใดเข้านี่ อยากหวงหนีหลายเห็นบ่ ตัวใครตัวมันเนาะโยมแม่เนาะ บ่เกี่ยวกับพระเนาะ บ่เกี่ยวกับพระนะ พระไม่ได้ทำอะไรผิดใช่ไหม เทศน์ได้เขานี่ นั่นแหละ เนี่ย โยมแม่ทำถูกเลย ปล่อยลูกพระเลย ทีนี้พูดถึงมหินทะกับสังฆมิตาเลย เดี๋ยวจะไปจบ เดี๋ยวจะไปสันเขาเนี่ย บ่ได้พ้อโดน พ้อโดนเนาะพระเนาะ เห็นว่ากันเลย บัดที่นี่ ก็เลยแปลงร่างเป็นงูใหญ่ เลื้อยไปข้างหน้า พอเลื้อยไปข้างหน้าเสร็จ งูใหญ่มันหมดแรง ด้วยอำนาจอภิญญา งูใหญ่ก็เลยมานั่งอยู่ตักพระมหินทะ กับมหินทะสังฆมิตา มหินทะเถระก็เลยด้วยอภิญญาจิตก็เลยให้พ่อระลึกชาติได้ พ่อเมื่อระลึกชาติได้เคยเป็นพระเจ้าอโศกผู้ยิ่งใหญ่ผู้ทรงธรรม จากจันทาอโศกผู้ดุร้ายมาเป็นธรรมิกะมหาราช น้ำตาพังเลย เราเคยสร้างวัดตั้ง 84,000 เสาอโศก 84,000 ฉลองวัด 7 ปี ไม่ใช่ 7 วันมั้ง 7 คืน 7 วัน คือ 7 ปี จำไม่ได้ 7 ปี 7 เดือน 7 วัน หรือเปล่า จำไม่ได้ แต่ฉลองวัดนานอยู่ ทำบุญเยอะมากเลย เพิ่นก็เลยเห็นระลึกชาติได้ น้ำตาพังเลย โอ้ ทำไมเราเป็นแบบนี้นะ ลูกเลยบอกว่าต่อไปนี้นะพ่อนะ ภพภูมิที่พ่อเกิดเป็นงูใหญ่ ก็เพราะว่าพ่อน้อยใจ โกรธโมโห ก่อนจะตาย ไม่นึกถึงพุทโธ ธัมโม สังโฆ ต่อไปนี้ให้สมาทานศีลห้านะ สัตว์เป็นไม่กิน ให้เป็นกินแต่สัตว์ตาย เหมือนหลวงพี่ขอบิณฑบาตโยมพ่อโยมแม่ไว้ กุ้งมันแซ่บก็บ่ให้กิน กุ้งเต้นบ่เอา ปลาดิบที่มันมีชีวิตก็บ่เอา ปลาซิวก็บ่ให้กิน ให้กินแต่ปลาตาย เนาะโยมแม่เนาะ แม่ชอบอยู่แล้ว แต่พ่อก็เอาตามแม่ เพราะรักแม่ ตามนั่นแหละ เนี่ย เพิ่นเป็นคู่บารมีกัน สังฆมิตากับมหินทเถระ เป็นลูกชายของพระเจ้าอโศกมหาราช ก็เลยให้พ่อสมาทานศีลห้า ต่อไปนี้ให้กินแต่สัตว์ตาย ไม่กินสัตว์เป็น ว่างั้น แล้วแต่ ข้าพเจ้าขอสมาทาน 1 อาทิตย์ 2 อาทิตย์ก็แล้วแต่ ถ้ามันเริ่มจางไหม คือจั่งตำบักหุ่งคายรสไหม คายเครื่องไหม ตำบักหุ่งมันเอาไว้โดนไหม มันบ่เข้มข้นกับสมาทานไหม มันสิลืมไหม เอาไปเอามาก็เลยสมาทานให้พ่อนี่แหละ ให้ต่อไปนี้ให้รักษาศีลห้า ไม่ให้กินสัตว์เป็น ให้กินแต่สัตว์ตาย พ่อก็เลยบางทีก็อดข้าวนะ เพราะว่ามันไม่มีสัตว์ตายให้กิน ก็เลยตายจริงๆ นะ แต่ด้วยความที่รักษาศีลบั้นปลายชีวิต มีลูกพระดี เกิดชาติแท้ก็เลยเกิดกับครอบครัวเศรษฐีบ้านนอก เกิดมาก็เลยมาเป็นสามเณร บวช 7 ขวบเป็นอรหันต์ในที่สุด ได้ฟังเทศน์จากครูบาอาจารย์ มันสั่งสมบารมีมาเด้ นั่นแหละ เห็นไหม โยมพ่อโยมแม่ฟังแล้วอย่าน้อยใจลูกเด้อ อย่าไปด่าผัวหลาย อย่าน้อยใจ อย่าจ่มให้ผัว ผัวดีบ่ดีก็ผัวเฮาอยู่ล่ะ เฮาเลือกเอาเด้ ตอนที่แต่งงานบ่มี มึงจงแต่งงานกับกูเด้ บ่มีเด้ บ่มี บ่มีนะ บ่มี มีแต่ เจ้าสิเอาข่อยบ่ เออ ดี ยิ้ม พุ้น มีแต่พุ้นน่ะ ยื่นมือให้เขาใส่แหวนให้ โอ้ย ถ้าเวลาสูนมา เว้าอีกแบบหนึ่งเนี่ย แล้วตัวไผตัวมันเนาะ เป็นเลือกเอาเองเนาะ เพราะว่า แม่น อันแล้วเลือกเอาเอง ใส่ไว้แม่นบ่ เอาที่นี่ โยมพ่อโยมแม่ เตรียมน้ำเด้อ มากรวดน้ำเด้อ มา เดี๋ยวมื้ออื่นสิมาใหม่นะ มื้ออื่นเด้อ เดี๋ยวมื้ออื่นสิมาบิณฑบาตใหม่เด้อ แม่น มื้ออื่นมาใหม่เด้อ เออ มาฉันข้าวนำเด้อ เออ มาแบบนี้เด้อ อ้าว ตั้งใจเด้อ เฮานึกถึงพ่อแม่ ปู่ย่าตายาย นึกถึงโยมแม่ อุทิศบุญให้แม่ อันยายเด้อ ยายเงียมเนาะ เนี่ย เพิ่นอยู่บ้านหลังเนี่ย พ่อเคนบ่ เออ พ่อ อันอุทิศบุญให้ยายเด้อ ยายเงียม พ่อ โยมพ่อซื่อหยังก่อ พ่อของอีพ่อแม่ เคนบ่ คือซื่อหยังก่อ เออ พ่อเคน เออ เดี๋ยวหาน้ำ หาน้ำ เพิ่นสิได้บุญกุศลเด้ แม่น แต่ก่อนเคยบอกย่า ย่า เฮาเฒ่าแล้วมันสิป่วยเด้ อย่ากินเด้อ สัตว์เป็นน่ะ กินแต่สัตว์ตาย ลาวว่านี่ ฮู้จักบ่ มันบ่แซ่บ ลาวว่า โอ้ เบิดท่าเลย มัน no delicious ก็เลยแกไม่กิน มันบ่แซ่บก็เลยบ่กินนี่ โอ้ ตายแล้วชีวิต เอ้า ตามมันแล้ววะ มีน้ำบ่ โอ้ ถ่าเอาโทษก่อน เนี่ย แก้วนี่ โอ้ เพิ่นไปแล้ว เพิ่นมีของเพิ่นอยู่ แล้วตอนนี้บ้านหลังนี้มีผู้ใดอยู่เนี่ยนี่ เอาโทษบ่ บ่ อานุ่นก็บ่ค่อยมาเนาะ โยมอานุ่นลาวมาบ่ปีใหม่ บ่มา เอาที่นี่เด้อ กรวดน้ำเด้อ นึกถึงพ่อแม่ ปู่ย่าตายายของเฮาเด้อ พ่อโสนแม่โสน บ้านอีสานเรียกว่าพ่อโสนแม่โสน พ่อตู้แม่ตู้ เนี่ย มีคนในเมืองเขามา เขาเห็นหลวงพระเรียกพ่อโสนแม่โสน พ่อตู้แม่ตู้ เขาเรียกพ่อตังแม่โต๊ะว่างั้น โอ้ ไม่เกี่ยวเลยนะ บ่เกี่ยว บ่เกี่ยวเลย พ่อโสนแม่โสน พ่อโสนแม่โสนนะ หมดเลย มีพ่อตังแม่โต๊ะอยู่นะ เสร็จเลย มันก็คนละเรื่องกันนะ มันไม่เข้ากันเท่าไหร่นะ อ่ะ ตั้งใจเด้อ อุทิศบุญให้วิญญาณพระเนจรที่นี่เด้อ ญาติ หลายญาติเนาะ ยะถาวาริวหาปูราปริปูเรนติสาครัง เอวะเมวะอิโต ทินนังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิจฉตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง อะดาสิเม อะกาสิเม ญาติมิตตาสขาจะเม เปตานังทักขิณาทัชชา ปุพเพกตมนุสสารัง นะหิรุณังวาโสโกวา ยาวัญญาปริเทวนา นาตังเปตานัมมัฏฐายะ เอวังติฏฐันติญาตโย อะยัญจะโขทักขิณาทินนา สังคัมหิสุปฏิฏฐิตา ทีฆารัตตังหิตายะสะ ฐานะโสอุปกัปปติ โสญาติธัมโมจะอะยัมนิทัสสิโต เปตานะปูชาจะกตา อุฬารา พลัญจะภิกขูนัง มนุปปทินนัง ตุมเหหิปุญญัง ปสุตัง อนัปปกันติ สิทธมัตถุ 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 อิทังพลัง เอตัสมิง รัตนัตยัสมิง สัมปัสสานา เจตโส ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพพุทธานุภาเวนะ สทา โสตถี ภวันตุ เต ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพธัมมานุภาเวนะ สทา โสตถี ภวันตุ เต ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพธัมมานุภาเวนะ สทา โสตถี ภวันตุ เต ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพสังฆานุภาเวนะ สทา โสตถี ภวันตุ เต